हैप्पी होली। कैसा लगा भाई? कैसा लगा? घाटिया हैं? घाटिया जैसा लगा। दिखाओ थोड़ा फेस इधर। हैप्पी होली। সকাল সকাল না কি গাড়টা মারে দিল, তাই বলে গালাগালি গুলো দিস না, কাটে দিস। आज मर गए तेरे पूरा गुरु না এর মধ্যেও রং পেন্সিল পুরো ভুট্টা মেরে দিয়েছে। এই তো বোঝা যাচ্ছে না।